హాయ్ హలో వెల్కమ్ టు మై ఛానల్ అండి. ఈరోజు నేను కందిపప్పు టమోటా చేస్తున్నాను. చాలా టేస్టీగా ఉంటుంది ఈ పప్పు. ఒక్కసారి చూడండి ఎంత కలర్ఫుల్గా ఉందో పప్పు. చివర్లో నేను తాలింపు ఎలాగ వేసాను అనేది కూడా మీకు తెలుస్తుంది. మనము ఈరోజు కందిపప్పు కోసం కందిపప్పు తీసుకున్నాము. ఇక్కడ వచ్చేసి పచ్చిమిర్చి, టమాటా పండు, కొద్దిగా చింతపండు. ఇప్పుడు మనం ముందుగా కందిపప్పు ఒక కుక్కర్లో కందిపప్పు వేద్దాము. మిర్చి, ఒకసారి మనము కందిపప్పు మిర్చి శుభ్రంగా కడుక్కుందాము. పప్పు ఉడకనీకే సరిపడా వాటర్, టమోటా, పసుపు, మూడు విజిల్ వచ్చేంత వరకు మనము స్టవ్ మీద పెట్టుకుందాము. 3 విజిల్ వచ్చేంత దాకా మనము పప్పుని ఉడికిద్దాము. ఒకసారి వాటర్ వేసి చింతపండు శుభ్రంగా కడుక్కొని ఈ వాటర్ పాడేద్దాము. ఇప్పుడు మరి ఫ్రెష్ వాటర్ వేద్దాం కొద్దిగా. స్టవ్ అట్లా మనకు పప్పు మనకు బాగా మెత్తగా ఉడికిపోయింది కదా. ఇప్పుడు మనం దీంట్లో ఉప్పు వేద్దాము, సరిపడా ఉప్పు. మనము పప్పును బాగా మెత్తగా పేస్ట్ చేద్దాము. ఇప్పుడు పప్పు మనకు బాగా మెత్తగా పేస్ట్ అయిపోయింది. ఇప్పుడు దీంట్లో మనము కొద్దిగా పచ్చి పులుసు వేద్దాము. చింతపండు ఫస్ట్లో నేను నానబెట్టాను కదా, దీనికి బాగా పులుసు తీసి దీంట్లో వేద్దాము. మొత్తం ఒకసారి బాగా పప్పుని మళ్ళీ ఒకసారి మళ్ళీ మిక్స్ చేద్దాము. ఇప్పుడు పప్పును ఒక గిన్నెలోకి ఇద్దాము. ఇలాగా మనకు పప్పు తాలింపు కోసము సరిపడా కొద్దిగా ఆయిల్ వేద్దాము. మనము పప్పు తాలింపు కోసము ఈరోజు మనం చాలా వెరైటీగా అండి పచ్చిమిర్చి, టమోటాలు కూడా ఇందులో వేస్తున్నాను. మనం మిర్చి దేనికి వేసాము, మనం రైస్ తినొచ్చు లేదా రోటీ తినొచ్చు. దాంతోపాటు ఇది బాగా ఫ్రై అవుతుంది, ఇంకా చాలా వెరైటీగా ఉంటుంది, చాలా రుచిగా చాలా టేస్టీగా కూడా ఉంటుంది. మనం ముందుగా మిర్చి అనేది బాగా ఫ్రై చేయాలి ఇందులో. మరి ఇందులో టమోటా, ఇప్పుడు వరకు తాలింపు పప్పులో పచ్చిమిర్చి, టమోటా ఎవ్వరు వేయలేదు. ఫస్ట్ టైం నేనే వేస్తున్నానండి. చాలా రుచిగా ఉంది. నేను తిన్న తర్వాతనే ఇది చేస్తున్నాను. ఎల్లుల్లిపాయలు లైట్గా నేను కొద్దిగా లైట్గా దంచానండి. కరివేపాకు, ఈ దాల్ని తర్వాత వేద్దాము. స్టార్టింగ్లోనే మనం వేస్తే దీని కలర్ చేంజ్ అవుతుంది, అందుకనేసి. ఇప్పుడు జీలకర్ర, ఆవాలు ఒకసారి మొత్తానికి కలుపుదాము. మనం చివర్లో మసూర్ దాల్, చివర్లో మనము మిర్చి, పప్పు తాలింపు వేసేటప్పుడు సౌండ్ ఎలా రావాలంటే చుర్రుమని సౌండ్ రావాలండి. అప్పుడు టేస్ట్ అనేది మనకు చాలా బాగుంటుంది. ఇప్పుడు చూడండి సౌండ్ వస్తుంది అంటే మనం నూనె అనేది బాగా వేడి చేసుకోవాలి. ఇందులో ఇవన్నీ బాగా వేగాలి, అప్పుడు మనకు ఆ సౌండ్ వస్తుంది.
అంటే గుమగుమలాడే వాసన 10 ఇంట్లోకి వెళ్ళిపోద్ది. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసి తాలింపుని పప్పులు వేద్దాము. చూస్తున్నారా సౌండ్.